สัปปายะดีเนาะ บรรยากาศเนาะ เป็นจั่งใดแหน่ ครูบาอาจารย์เฮาปฏิบัติ งดงามเลยเด้อครับเด้อ ออนซอน เอาข้อวัตรปฏิบัตินี่ไปใช้อยู่กับวัดของเฮาเด้อ เฮามาเรียนรู้ แล้วก็นำไปปฏิบัติ ข้อวัตรปฏิบัตินี่เป็นสิ่งที่วิเศษวิคุณที่พระพุทธองค์ทรงฝากไว้ ครูบาอาจารย์ที่เพิ่นได้อยู่ได้ในพุทธศาสนา ก็ข้อวัตรนี่แหละครับ เป็นเครื่องทรงไว้ ทรงข้อวัตร ทรงวินัย แล้วก็ทรงธรรมนะ ดังนั้นแล้ว เฮาได้ออกมาปฏิบัตินี่คือมาเรียนรู้ ไปเฮ็ดไปเพียร อาจจะแปลกหมู่ อาจจะบ่คือหมู่ ลอยเฮ็ดลอยทำเอา ตอนนี้ประเพณีต่างๆ นั้นเริ่มจะกลืนกินพุทธศาสนาของเฮาแล้ว ดังนั้นก็ขอฝากความหวังไว้กับพระคุณเจ้าทั้งหลาย หรืออุบาสกอุบาสิกาผู้นั่งใกล้ผู้มาปฏิบัตินี่ ให้ซ่อยกันดูแลเบิ่งแยงพุทธศาสนา ต้องฝ่าฟันไปให้ได้ จั่งใดก็ตาม ศาสนานี่ต้องถึง 5,000 ปี พระพุทธองค์ทรงบัญญัติศีลไว้หลายๆ ข้อนี่ ก็เพื่อว่าให้ศาสนานั้นยืนยาวฮอด 5,000 ปี ศีลนี่บ่ได้มีส่ำกันในพระพุทธเจ้าแต่ละพระองค์ บางองค์ก็บ่ได้บัญญัติ พระวิปัสสีสัมมาสัมพุทธเจ้า สมัยนั้นคน 80,000 ปี ก็บ่ได้บัญญัติศีล แต่ว่าอายุขัยของพระพุทธศาสนา อายุกาลนั้น 160,000 ปี ก็ส่ำสองชั่วอายุคน ยุคของเฮานี่ 100 ปีนี่ แต่ว่าอายุกาลพระพุทธศาสนาถึง 5,000 ปี 50 ชั่วอายุคน 50 เท่า ก็เพราะหยัง เพราะว่ามีศีลหลายข้อ มีศีลมากข้อ อายุก็ยืนนาน นี่เป็นผลดีเด้ มีโอกาสหลายๆ ครั้งที่จะมาสร้างบารมี ดังนั้นแล้ว เฮาต้องซ่อยกันรักษา ซ่อยกันเบิ่ง โยมคือกัน เบิ่งพระ เข้าใจพระ คอยอุปัฏฐากอุปถัมภ์ บางอย่างพระคุณเจ้าเพิ่นก็เฮ็ดเองบ่ได้ เป็นหน้าที่ของเฮา โยมก็ทำหน้าที่โยม พระก็ทำหน้าที่พระ หน้าที่พระ หน้าที่โยมผสมกัน ความงามเกิดขึ้นในพุทธศาสนา ในวัดวาอารามนั้น ศาสนาเฮาก็สิฝ่าฟันแล้วก็เป็นไปเรื่อยๆ แสงสว่างแห่งพระธรรมบ่เคยดับ ทุกเรื่องที่เกิดขึ้นย่อมมีเหตุ นั่นคือเรื่องของภายนอก แต่เฮาน้อมจิตไปสิวุ่นวาย ให้เฮาเบิ่งเรื่องภายในของเฮา ดับเหตุในใจเฮา ให้ใจเฮานี่สว่างไสวขึ้นให้ได้ ดอกบัวในใจให้ผุดขึ้น ผุดขึ้น ธรรมะนี้เป็นสาธารณะ จึงให้ท่านทั้งหลายนี่ให้เข้าถึง น้ำธรรมนี่เป็นน้ำธรรมที่บริสุทธิ์ ดื่มกินได้ทุกคน ให้ลงมือเพียรกระทำ เหมือนที่เรานั่งอยู่นี่ เราเจาะลงไปในพื้นดิน ย่อมเจอน้ำ เพราะแผ่นดินนี้มีน้ำรองรับอยู่ แต่ว่าอาจสิเจอตื้นเจอลึกนั่นก็แล้วแต่บุญบารมีของแต่ละคน แต่ถ้าเจาะบ่เซา ภาวนาบ่เซา ทำความเพียรอยู่บ่เซา ย่อมเจอน้ำ อย่าสิหยุด ธรรมะคือกัน การปฏิบัติมีอยู่สี่อย่าง หนึ่ง ปฏิบัติลำบาก พ้อธรรมะเร็ว สอง ปฏิบัติลำบาก พ้อธรรมะช้า สาม ปฏิบัติสบาย พ้อธรรมะช้า สี่ ปฏิบัติสำบาย ทั้งพ้อธรรมะเร็วนำ ดังนั้น การปฏิบัติสี่อย่าง ถ้าเฮาบ่ถิ่มการปฏิบัตินี่ จั่งใดก็พ้อ บ่ช้าก็เร็ว ถึงจะลำบาก หรือแม้ว่าจะสบาย ยังไงก็ต้องเจอ อย่าทิ้งการปฏิบัติ ให้เป็นปกติโลด ตลอด 24 เลย มีโอกาสมาเพียรร่วมกันแนวนี้ก็เฮ็ดแบบเข้มข้น แต่หลังจากนี้ไปก็อย่าถิ่มอย่าปล่อย มีสติ ฮู้ว่าคีงตลอด ก้าวย่าง ยืนเดินนั่งนอน รับบิณฑบาต ฉันข้าว อิหยังก็แล้วแต่ ตลอด 24 เลย แต่เฮาทั้งหลายเนี่ยถิ่มการปฏิบัติ ไปใช้ชีวิตอยู่ตามปกติ บ่เอากรรมฐานนี่แทรกเข้าไปในกิจวัตรประจำวัน บ่เอาธรรมะนี่แทรกเข้าไปในชีวิต ไปแบ่งโลกแบ่งธรรม พอไปอยู่ทางโลกก็ถิ่มธรรม ก็ลุยไปในทางโลก ตกขี้ตมที่ขึ้นบ่ได้ ดังนั้นก็ต้องเอาธรรมนี่ไปผสมประสาน ใช้ในทางโลก เฮาก็สิงอกงามขึ้นมาได้ เจริญทางโลก เจริญทางธรรม สำเร็จทางโลก สำเร็จทางธรรม ด้วยการลงมือกระทำ อนุโมทนา